ส่งองค์ข้าเจ้าคลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดสายหิน ในมหาวิทยาลัยเจียงใหม่นะครับ ในมหาวิทยาลัยเจียงใหม่นะครับ วัดสายหิน สถานี 104.50 ตั้งอยู่ตรงนั้นนะครับ วันนี้ป้อน้อยป้อหนานก็ได้มาอู้จ๋าป้อแม่ปี้น้องแถมวันนึ่งนะครับ วันอาทิตย์ทุกวัน ถ้าบ่มีก๋านถ่ายทอดสด บ่มีงานอะหยังตี้เปิ้นจัดเป๋นพิเศษนะ ถ่ายทอด เปิ้นฮ้องหยัง ถ่ายทอดแบบออกสนาม ออกไอ้ถ่ายทอดต่างสถานที่ เปิ้นก็จะงดรายก๋านไปหลายๆ รายก๋าน ก็เปิ้นจะแจ้งมาตางไลน์ตางเน็ต ครับ วันนี้ก็สบายๆ เนาะ มาฟังวันอาทิตย์ ตั้งแต่ 10 โมงเถิง 11 โมงนะ บรรดาป้อแม่ปี้น้องท่านผู้ฟัง หลายต้านหลายคน ก็ฟังแล้วเปิ้นก็โทรมาหาป้อจ๋ารย์ป้อหนานนะ โอ้ ฟังก็หาเสียนี่นะป้อหนานเน่อนะ ก็ดีนะ หลายตี้หลายตางป้อแม่ปี้น้องท่านฟัง ต๋ามอำเภอรอบนอก หรือว่าตางลำปาง ตางเจียงฮาย เปิ้นก็ฟังกั๋นอยู่ ตางฝางนะครับ ก็ฟังกั๋นอยู่ รายก๋านของป้อน้อยป้อหนานป้อจ๋ารย์วัดนะ ได้นำเสนอเรื่องราวต่างๆ หื้อกับบรรดาป้อแม่ปี้น้องท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นทั่วโลก เพราะว่าพระอาจ๋ารย์นะครับ ตี้เปิ้นดูแลเครื่อง เปิ้นถ่ายทอดไปตางยูทูบ ตางอินเทอร์เน็ต เฟซบุ๊ก ตางไลน์ ตางเฟซ ก็เลยหันได้ฟังกั๋นทั่วโลกเลย อันนี้แหละครับ เป๋นสิ่งดี ป้อแม่ปี้น้องท่านผู้ฟัง ฟังเรื่องสาระต่างๆ ฟังอะหยังตังหลายเนี่ย เฮาบ่ต้อง บางต้านบางคนเปิ้นไปบ่ได้เนาะ คนเฒ่าคนแก่นะ อยู่บ้านอยู่จอง ก็ฟังตางวิทยุ ตางไลน์ ตางเน็ตนี่แหละ ดีตี้สุดเลย ฟังข่าวสารก๋านบุญตังหลาย พื้นบ้านล้านนาของเฮา มีก๋านทำบุญตรงไหน ถ้าแป๋งสร้างห้าง แป๋งตังใดนะ แป๋งวิหารเนาะ แป๋งโบสถ์นะ แป๋งหอระฆังนะ แป๋งก๋ำแปงแก้วกา พุทธโมโกศลา ป้อแม่ปี้น้องท่านฟัง ก๋านบุญก๋านกุศลเนี่ย พระสงฆ์องค์ข้าเจ้า เวลาเปิ้นออกอากาศ เปิ้นจะบอกมาแล้ว โอ้ วัดนั้นสร้างห้องน้ำเน่อ วัดนั้นซื้อถวายตี้ดินเน่อ เปิ้นจะบอกเป๋นอย่างเป๋นอย่าง นะ เฮาก็ฟังไปแล้วก็ เออ อันนี้มันเป๋นของแต๊เนาะ เป๋นของแต๊ของจริง เฮาบริจาคไปแล้วนะ ได้บุญได้กุศลนะ อย่างเปิ้นมาเรี่ยไรย ต๋ามเอาซองมาเนี่ย เฮายังบ่แน่ใจ๋เนาะ อย่างพระสงฆ์องค์ข้าเจ้าเนี่ย เปิ้นบอกวัดบอกวาว่า เออ ตี้หั้นเดี๋ยวเปิ้นจะซื้อตี้ดินเพิ่มเติม เปิ้นจะเอาแป๋งโบสถ์แป๋งวิหารนี่นะ มันก็เป๋นสิ่งดี ป้อแม่ปี้น้องท่านผู้ฟัง เฮาก็บ่ต้องได้เอาเงินไป เอาปัจจัยไปหยังสักอย่างอะ เพราะว่ามันสมัยนี้มันง่าย มันโอนไปง่าย ป้อแม่ปี้น้องท่านฟัง มันโอนตางไลน์ ตางหยังเปิ้นฮ้องหยัง บัญชีธนาคารนี่ง่ายแต๊ๆ เลย โอนเรียบร้อยก็โทรบอกคือพระสงฆ์องค์ข้าเจ้าอย่าว่า เออ อันนี้แม่อุ๊ยขออันตานไว้ปายหน้าเน่อนะ อันนี้ตานไว้กับต๋นกับตั๋วเน่อนะ บอกคือพระสงฆ์องค์ข้าเจ้า เจ้าของงานนั้นๆ นะครับ เฮาก็จะได้บุญได้กุศล สร้างบุญสร้างกุศลไปนะครับ นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ก๋านบุญก๋านกุศลเนี่ย จะไปฟั่งเบื่อหน่ายมันเตื้อนะครับ คนเฮาเนี่ย ถ้าว่ามันล่วงลับดับขันธ์ มันหมดบุญเนี่ย เปิ้งตุ๊เจ้าอย่างเดียวนะ เปิ้งตุ๊เจ้าอย่างเดียว มีหลายพระสงฆ์องค์ข้าเจ้าต้องไปนิมนต์มา ปู่จ๋ารย์ต้องไปเจิญมา ว่ามาศีลมาตานบ้าน ไปส่งสการตานคาบอย่างเนี้ย เข้าหาตุ๊เจ้าหมดหรอก เฮาต๋ายไปแล้ว เสี้ยงบุญไปแล้ว เฮาก็เข้าหาตุ๊เจ้าอยู่ ตานหาดวงวิญญาณต่างๆ ดวงวิญญาณป้อแม่ปู่ย่าต๋ายายตังหลาย เฮาตานไปหื้อเปิ้นนะ บางต้านบางคนบ่ได้ไปวัดไปวา ก็ตานต๋ามมันใส่บาตรมันเจ๊าก็ได้ ยกยอใส่เก๊าใส่หัว แล้ว โอ้ นี่ยื่นยอตานไปหาแม่หาป้อ จื้อนั้นจื้อนี้เน่อ อธิษฐานจิตแล้วก็จ่อมลงในบาตร แล้วก็นั่งฮับปอนจากพระสงฆ์องค์ข้าเจ้า นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ศาสนาพระพุทธเจ้าของเฮาเนี่ย มันบ่ป๊นเรื่องของผี เรื่องของดวงวิญญาณตังหลายเนี่ย มันจะต้องอยู่กับศาสนาพระพุทธเจ้าของเฮา จิตวิญญาณ ดวงวิญญาณตังหลายตี้เปิ้นล่วงลับดับขันธ์ไปเนี่ย เฮากิ๋นเฮาตานไปหื้อเปิ้นน่ะ มันได้ฮับนะ ดวงวิญญาณตังหลายเหล่านั้นเปิ้นได้ฮับ ได้ฮับบุญ ได้ฮับกุศล หลายต้านหลายคนก็ โอ้ เปิ้นไปเป๋น 10 กว่าปี๋ 20 กว่าปี๋ 30 ปี๋ เปิ้นไปเกิดแล้วก้าไอ้หล่อ ไปเกิดก็บ่เป๋นหยัง ป้อแม่ปี้น้องต้านฟัง สมมุติว่าเฮาตานไปหื้อทวดเฮาเนาะ ปู่อุ๊ยเฮา ตานไปหื้อเปิ้น โอ้ ต๋ายไป 60-70 ปี๋ละ เปิ้นล่วงลับดับขันธ์ไป ทีนี้เฮาตานไปหาเปิ้น เตวดาตี้เอาบุญ เอากิ๋น เอาครัวกิ๋นครัวตาน เอาบุญเนี่ยไปส่งหื้อกับปู่ทวดเฮาเนี่ย เปิ้นไปผา เพื่อหาปะปะ เปิ้นก็เอาบุญนั้นปิ๊กมาหื้อคนตี้ตานคืนนะ เฮาก็จะได้บุญคืน บุญก็จะจ๋ำ ก๊ำจูเฮาต่อไป เพราะว่าตนตั๋วตนต้านคนนั้น ดวงวิญญาณต้านนั้นเปิ้นไปเกิดแล้ว เตวเตวดาเปิ้นเอามาคืนหื้อหรอก โอ้ นี่เน่อ อันไป เปิ้นไปเกิด ไปผุดไปเกิดละ เอาบุญกุศลเนี่ยปิ๊กมาหื้อเน่อ อันนี้ของอยู่ก๊ำจูศาสนาพระพุทธเจ้าได้อยู่กิ๋นม่วนกิ๋นหวานเน่อ บ่ได้เจ็บได้ไข้ได้ไข้ได้หนาว เนี่ย เตวเตวดาปิ๊กมาหื้อหรอก เอามาส่งหื้อคืนว่า เปิ้นไปเกิดแล้วเน่อนะ นะครับ สิ่งเหล่านี้ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เรื่องโลกของโลกเป๋นดวงวิญญาณตังหลายนี่นะ นะครับ มีบางท่านบางคนว่า โอ้ บ่เจื้อเรื่องผี เรื่องดวงวิญญาณเนาะ ดวงวิญญาณนี่ มันเป๋นสิ่งตี้ใผตี้บ่เข้าเถิง บ่จิตบ่เถิงนะ นิมิตบ่เถิงนี่จะบ่หันนะ ถ้าจิตใจ๋เฮาเถิงนี่นะ ถ้าเฮาเข้าเถิงเทพเถิงเจ้าได้ง่ายเนี่ย เฮาจะหัน หันใส่ผี หันใส่ดวงวิญญาณตังหลายนี่ บางทีเนี่ย เฮาเตียวไปตางโฮงยาเนาะ อย่างโฮงยาใหญ่ๆ ในจังหวัดเจียงใหม่เนี่ย สวนดอกกาว่า แม่ริมเนี่ย คนมันเตียวปื้นพ่าน ปื้นพ่าน บางท่านบางคนน่ะ ไปหันใส่ก็มีนะ หันใส่ว่า เออ คนตี้เปิ้นเตียวมาน่ะ บางท่านบ่ใจ้ตั๋วมนุษย์ เป๋นตั๋วดวงวิญญาณ เปิ้นเตียวมาหื้อเฮาหันก็มี บางท่านไปคนก็หันตี้เตียงก็มี เวลาไปนอนโฮงบาลนี่นะ หันตี้เตียง เตียงนอน เพราะว่ามันต๋ายแล้วต๋ายเล่าหรอก ดวงวิญญาณมันอยู่กับเตียงหั้นก็มี นั่นน่ะ คนตี้เปิ้นฮู้นะ คนเฒ่าคนแก่บางคนเปิ้นไปนอนโฮงยาน่ะ เปิ้นจะลักเอาสตางค์ใส่อันปื้นตี้นอนตี้ฟูกเตียง เตียงโรงพยาบาลนั่นนะ เอาสตางค์ไปบาทนึ่งว่า ซื้อแล้วเน่อ ตี้นี่กูซื้อแล้วเน่อ ใผตี้มีอยู่นี่ก็ไปเน่อ ดวงวิญญาณนะ ซื้อละบาทนึ่ง ใผตี้อยู่นี่ก็ไปเหรอ เปิ้นซื้อเอา พ่อแม่ปี้น้องต้านฟัง นี่เปิ้นเป๋นเคสของคนล้านนานะ เพราะถ้าเฮาบ่ซื้อเนี่ย เฮานอนทับคนต๋าย มันต๋ายแล้วต๋ายเล่าเนาะ บางทีบ่ดีมันฝันบ่ดีหรอก เวลาเฮานอนเคลิ้มไปอะ ฝันหันผีคนนั้นคนนี้มาหาอะ ถ้าเฮาเอาตังค์เข้า ใส่เจาะใส่เก๊าใส่หัวเหีย นึกเถิงบุญกิ๋นบุญตาน บาทนึ่ง ซื้อเอาตี้นอน ซื้อเอาเตียง ลักซ่อนไว้ปื้นตี้นอนฮะ ตี้นอนคนไข้หั้นนะ ลักซ่อนไว้ตรงนั้น น่ะ กูซื้อแล้วเน่อ แม่ซื้อแล้วเน่อ ใผจะไปมาอยู่ตี้นี่เน่อ ตี้แม่ละ ตี้แม่นอนเป๋นไข้เป๋นป่วยเด้ อธิษฐานจิตเอาคนเดียวนะครับ อันนี้แหละ เป๋นเคล็ดลับเล็กๆ น้อยๆ สำหรับคนไข้คนป่วยในปื้นบ้านล้านนา บางท่านบางคน โอ้ แม่อุ๊ยนะ ป้อหนานก็เป๋นพนักงานโรงพยาบาลมาก่อนเนาะ มาอยู่เป๋นผู้ช่วยแพทย์ ป้อหนานไปหันหลายอย่างนะ บางครั้งบางทีนี่ไปหันอันคนเฒ่าอะ เปิ้นนอนเตียงคนไข้น่ะ เปิ้นหื้อนอนเนาะ เออ บางท่านบางคนนอนเอาหมอนมาตังตี๋นวะ เอาตี๋นไปตังหัววะ นอนปิ้น นอนเอาเคล็ดเปิ้นว่านะ เคล็ดแปลว่าเหมือนเยียะบ่เหมือนใผอะ เฮาเจ็บเฮาป่วยก็จะหายอะ อะหยังผีซ้ำน้ำพลอยมันก็มาหายอะ เออ คนตี้ต๋ายแล้วต๋ายเล่ามันเถิงตั๊ดเฮานี่มันบ่ต๋าย มันเว้น มันจากเว้นจี๋ไป เพราะว่าเฮาเยียะบ่เหมือนเปิ้น เฮานอนลงปิ้นน่ะ เออ นอนลงปิ้น นอนแป๊บเดียวนะ เดี๋ยวนางพยาบาลก็บอก เอ้ย แม่ แม่นอนลงปิ้นน่ะ เนี่ย ใจ้แล้ว แม่แก้เคล็ดใหญ่ เออ นี่แหละ มันเป๋นของคนปื้นบ้านล้านนาของเฮา ป้อแม่ปี้น้องต้านผู้ฟัง เวลาไปโรงพยาบาลนี่นะ อะหยังนี่ เปิ้นบอกว่าอะหยังทุกสิ่งทุกอย่างเนี่ย บ่เจื้อบ่ดีลบหลู่เน่อ อันนี้อู้ฟัง ป้อแม่ปี้น้องต้านผู้ฟัง บ่เจื้อบ่ดีลบหลู่ ไปโรงพยาบาลนี่นะ มีเปื้อนป้อหนานนี่ โอ้ น้ำมันฮ้ายไปตางใด มันฮ้ายขี้ของเปิ้นคนนั้นคนนี้ ปากั๋นไปโฮงบาล ไปเยี่ยมหมู่เดียวกั๋นเจ็บป่วยเนี่ยก่ะ บ่จ้างเล่นอะหยังอะ เอาอันเนี่ยเหรอ รถเข็นมานั่งแล้วก็ปากั๋นยู้อะ โอ้ บ่เถิง 7 วันคนตี้นั่งนั้นถูกรถจนรถปั๊ดละ น่ะ มันเยียะบ่ดี ป้อแม่ปี้น้องต้านผู้ฟัง อะหยังตี้บ่ดีไปลอง อย่าไปลองเน่อ ไปนั่งลองรถเข็นแล้วยู้เข้าโฮงบาลนี่นะ บ่ใจ้ของเล่นเน่อ ป้อแม่ปี้น้องต้านฟัง อะหยังตี้บ่ดีไปลอง อย่าไปลองเน่อ ไปนั่งลองรถเข็นแล้วยู้เข้าโฮงบาลนี่นะ บางอันบางคนอะ หันเป๋นของเล่นเนาะ ถือว่าม่วน ถือว่าอาหารนั้นไม้กำ ไอ้รักแร้เปิ้นเตียวอะ คนป่วยตี้เปิ้นเจ็บแข้งเจ็บขา เอามากำเตียว ขอโต๊ะ ขอโต๊ะนะ เอาเต๊อะ บ่เถิง 7 วัน ป้อแม่ปี้น้องต้านฟัง รับรองเลยต้องป่วยต้องไข้ เปิ้นบ่ดี มันมีผี หมู่นี้นะ ของหมู่นี้มันมีผี มีผีติดมาหั้น เตียงคนไข้กา หรือรถเข็นคนไข้กา หรือว่าไอ้ตี้กำกะลี่กำอะหยังนั้นน่ะ ตี้เปิ้นเดิน เปิ้นเจ็บแข้งเจ็บขา เปิ้นเปียเป๋นไง เปิ้นผ่าตัดนี่นะ เปิ้นบ่ดีเอามาเล่น ป้อแม่ปี้น้องต้านฟัง เปิ้นบ่ดีเอามาเล่น มันเป๋นลางสังหรณ์ตี้บ่ดี เป๋นสิ่งบ่ดี บางเปื้อนฝูงเปิ้นหันมาก่อนมันหายแล้ว ไปในเล่นกั๋นอะ เล่นกั๋นไปเรื่อยอะ สมัยก่อนนี่คนเฒ่าคนแก่เปิ้นห้ามนะ ห้ามหลายอย่าง ป้อแม่ปี้น้องต้านฟัง อย่างไอ้โซ่เหล็กกระแจมืออย่างเนี้ย ตี้เมื่อก่อนเนี่ยมันจะมีตี้บ้านป้อหลวงกำนันเนาะ มันบ่มี บ่าเดี่ยวมันเป๋นของเล่นไปละ บ่าเดี่ยวหรอก ตี้ใส่กระแจมือคนร้าย ยับคนร้ายอย่างนั้นนะ เมื่อก่อนนี้มันจะมีบ้านป้อหลวงกำนันเต้านั้น ตี้อื่นบ่มี บ่ดีเนาะ คนเฒ่าคนแก่เปิ้นบอกว่าบ่ดีเอามาสุบมือเล่นเนาะ มันจะเป๋นลางสังหรณ์ตี้เฮาจะได้ถูกจับ ถูกยับใส่คอกใส่ขัง เป๋นค่อยเป๋นความ เปิ้นบ่หื้อดีเอามาใส่นะ เอามาใส่เล่นเนี่ย กระแจมือเนี่ย ยับคนร้ายอะ อย่างน้อยบ่าเดี่ยวก็จ้างเต๊อะ มันมีของเล่นเนาะ เป๋นไอ้กระแจมือเนี่ย เอามาใส่กั๋นนี่มันเป๋นลางตี้บ่ดีเน่อ ป้อแม่ปี้น้อง เปิ้นบ่ ของตี้บ่เป๋นมงคลเนี่ย เปิ้นบ่หื้อน้องอ่อนเอามาเล่น เป๋นปืนเนี่ย เอามาจ้ำหน้าผากเล่น จ้ำตี้หูเล่นเนี่ย จะยิงตั๋วเองเนี่ย เปิ้นบ่ดีเนี่ย ปืนเล่นบ่ได้นะ บ่ใจ้ปืนแต๊นะ มันเป๋นลางสังหรณ์ตี้บ่ดี คนเฒ่าคนแก่สมัยก่อนนี่เปิ้นจะบ่เยียะบ่ทำ โซ่เนี่ย โซ่เจื้อกมัดหมามัดหยังเนี่ย เป๋นโซ่ เป๋นอะไรเส้นน้อยๆ เนี่ยนะ เอามาปันมือเล่นเหมือนกับคนร้ายอะ เปิ้นยับคนร้ายอะ บ่ดีเนี่ย เป๋นลางสังหรณ์ตี้บ่ดี ป้อแม่ปี้น้องต้านฟัง จะไปหื้อลูกหลานเอามาเล่นมัดแข้งมัดขาเนี่ย ล่ามโซ่ล่ามทวนเนี่ย มันเป๋นสิ่งตี้บ่ดี เป๋นของบ่เป๋นมงคล เป๋นของบ่เป๋นมงคล บ่ดีเอามาเล่น คนเฒ่าสมัยก่อนนี่เปิ้นห้ามแต๊ๆ เลย สิ่งบ่ดีเปิ้นจะบ่เยียะบ่ทำ บ่เยียะบ่ทำ สิ่งบ่ดีเปิ้นบ่เยียะบ่ทำ หลายอย่างคนเก่าแก่สมัยก่อนเปิ้นห้ามนี่นะ อันน้าอ่อนเป๋นสาว เป๋นน้าอ่อนล้อมก้อมแก้มอายุ 7-8 ปี๋อย่างเนี้ย ไปหานั้นเจ้าทรง เปิ้นทรงเจ้าดิ้นกระดึกกระดึก ทีนี้น้าอ่อนมันบ่จ้างเล่นเนี่ย มันเล่นทรงเจ้าอะ เล่นทรงเจ้าเข้าทรงเนี่ย นั่งเฮียนคนใหญ่ เปิ้นตี้เปิ้นทรงเจ้า เปิ้นเป๋นป้อเจ้า เจ้าทรงเนาะ น้าอ่อนหันกลับมาเฮียนน่ะ มาเฮียน เอาไปนั่งเล่นขยึกขยึก เอาขันข้าวตอกมา แล้วก็เฮียนว่า เออ เหลนน้อย อย่างอั้นนี่ เมื่อล่าเมื่อลูนมา ป้อแม่ปี้น้องฮู้ก่อ เฮียนไปเฮียนมาน่ะ เจ้าทรง ผีเจ้าทรง ผีเจ้าต๋นอื่นนี่ เปิ้นใค่ได้เป๋นเจ้าทรงทันทีเลย น่าบ่ดีเยียะเลย ป้อแม่ปี้น้องต้านผู้ฟัง เล่นเป๋นทรงเจ้า เข้าทรงอย่างตังหลายน่ะ เปิ้นบ่หื้อเล่น มันเป๋นของอะหยังตี้ว่า แปลว่าเล่นแล้วมันจะเป๋นแต๊ เออ นี่แหละ ป้อแม่ปี้น้องต้านผู้ฟัง สมัยก่อนนี่เปิ้นนึก เปิ้นถือแต๊ๆ เลยเรื่องของอย่างอี้นะ เปิ้นบ่หื้อเล่น เล่นเป๋นคนต๋ายกา เล่นเป๋นคนป่วยกา เนี่ย เปิ้นบ่หื้อเยียะหื้อทำเลย นี่แหละ คนเฒ่าคนแก่สมัยเก่าโบร่ำโบราณนี่เปิ้นถือ เปิ้นบ่หื้อคนอ่อนตังหลายเนี่ยว่าสิ่งนั้นบ่ดีเยียะดีทำเน่อ มันบ่ดี มันขึดนี่นะ มันเป๋นขึด เป๋นเสนียดจัญไร เป๋นสิ่งบ่ดีนะ คนเฒ่าคนแก่เปิ้นสั่งสอนไว้นะ น้าอ่อนบ่ได้เยียะหมดหรอก ไปซื้อไอ้นั่นน่ะ กระแจมือตี้มันเป๋นของเล่นน่ะนะ ตี้เปิ้นเอาจับคนร้ายน่ะ เอามาใส่มือเล่นน่ะ บ่ดีนะ ป้อแม่ปี้น้องต้านฟัง จะไปนับได้นับถือหื้อละอ่อนเล่น เปิ้นบ่ดี มันเป๋นลางสังหรณ์ตี้บ่ดี เป๋นลางสังหรณ์ตี้บ่ดี จะไปเยียะไปทำ เฮาเป๋นคนทำ เป๋นผู้นำ เป๋น คนเฒ่าคนแก่เป๋นผู้นำ เป๋นครัว เป๋นป้อเป๋นแม่ เป๋นปู่เป๋นลุงเนี่ย ถ้าเฮาหันเฮาก็ห้ามปรามเลย ห้ามทำอย่างนั้น ห้ามเอามาใส่มาเล่น มันบ่ดี อันนี้แหละครับ สิ่งตังหลายตี้คนปื๊นบ้านล้านนา คนเฒ่าคนแก่ สมัยก่อนเปิ้นห้ามไว้ เปิ้นห้ามไว้ เรื่องของผีของดวงวิญญาณแถม เวลาไปเนี่ย คนเฒ่าคนแก่ว่า ใค่หันผีเนี่ย หื้อเอาอันน้ำต๋าหมา น้ำลายหมามาแปดต๋า จะหันผีนะ เปิ้นบ่หื้อเยียะทำ ผีนี่ ดวงวิญญาณนี่ ถ้าเฮาหันมันเนี่ย มันอาฆาต ไอ้นี่หันกูไอ้อะ เอาน้ำต๋าหมา น้ำลายหมามาแปดต๋านี่นะ เปิ้นบ่ได้เยียะเน่อ เปิ้นหันใส่ผี เดี๋ยวเฮาจะนอนบ่หลับ บ่ค่ำบ่คืนก็หันกับผีอะกะ ถ้ามันมาบอกเลขบอกหวยก็ยังแควนหน่อย มันจะหันเนาะนะ เฮาเอาน้ำลายหมา น้ำต๋าหมามาแปดต๋า แล้วหมานี่มันหันผี ป้อแม่ปี้น้องนับฟัง หมานี่มันจะหันแบบหันสองสีเน่อ หมานี่ต๋าบอดสีนะ สีเหลือง สีน้ำเงิน สีแดง สีอย่างนี้มันบ่ฮู้จักสักอย่าง มันฮู้ก้าสีขาวกับสีดำ หมานี่นะ ฮู้สีขาวกับสีดำ มันจะหันผี หันผี หมาเนี่ย น้ำต๋าหมา น้ำลายหมาเนี่ย เอามาแปดต๋า เปิ้นเอาแปดวันศีลไปนะ เอามาติดต๋า มาเทียบกั๋นต๋าเฮา แล้วเฮาจะหัน คนเฒ่าคนแก่เปิ้นว่าบ่ได้เยียะดีทำเน่อ ถ้าเยียะทำไปแล้วหันผีตลอด แล้วมันจะเป๋น บางทีมันก็เป๋นเปรต เป๋นสัมภเวสี เป๋นน่ากลัว เป๋นเลือด เป๋นยาง เป๋นแก่นต๋าโบ เป๋นหนอน เป๋นหยังเต็มตั๋วอี้นะ มันเป๋นอสุภะหมดอะ คนเฒ่าคนแก่เปิ้นว่า เปิ้นบ่หื้อเยียะหื้อทำ เปิ้นบ่หื้อหันผี บางคนมาถาม บางคนบ่เจื้อ โอ้ย อยากจะหันเหมือนกั๋นนะ ผีนะ อยากจะหันเหมือนกั๋นน่ะนะ ในไอ้หยัง ในอินเทอร์เน็ต เฟซบุ๊กนี่ เปิ้นบอกว่า เวลาตี้ไหนมีผีนี่นะ เปิ้นบอกว่าหื้อยืนก้งโก๊ะ แล้วก็ส่องลอดหว่างขา ส่องลอดหว่างขาไปในตี้มุมตี้บ้าน ในห้องตี้มันมีผี มีวิญญาณอยู่เนี่ย มันจะหันผีเลย อันนั้นยืนก้งโก๊ะแล้วก็ส่องลอดหว่างขา มันจะหันผี แต่เปิ้นก็ห้ามหื้อลองเหมือนกั๋นนะ ถ้าผีเนี่ย ถ้าดวงวิญญาณมาหันว่า โอ้ ไอ้นี่มันหันกูแล้วเนี่ย มันไว้เวรเหรอ มันหันกูเนี่ย หยังมาหันกูหมดอะ มันไว้เวร มันไล่เนี่ย ไล่ทำ ไล่ทำร้าย ไล่ทำหื้อเฮาจิตเสีย ก็มีเป๋นผีบ้าผีบอไปก็มี ดวงวิญญาณผีตังหลายเนี่ย มันมีแต๊ๆ เลย โดยมากนี่ คนตี้เข้าเถิงเทพเถิงเจ้า จิตใจ๋ตี้มีสมาธิเนี่ย เปิ้นจะหัน อาจจะหันว่า โอ้ มันเตียวมา อาจจะหันเป๋นตุ๊กุ้มตุ๊กุ้มนะ หันเป๋นตั๋วเป๋นติ้นเลย เตียวมา เปื้อนป้อหนานคนนึ่งมันแก่มันเฒ่าแล้วนะ ป้อหนานบ่ฮู้ว่าเขาล่วงลับดับขันธ์ไปละ ได้เดือนน่ะ ได้เดือนนึ่ง ป้อหนานไปหันมันเตียวหนตางอะ ว่า โห อันนี้เปิ้นเตียวมาอย่างนี้ วันนึ่งเอาไปปะใส่ลูกหลานเปิ้นว่า โห ป้อนั้นเปิ้นเตียวมากะตั้งแต่ว่ากะ โห เปิ้นต๋ายไปเดือนป๋ายแล้วอะ โอ้ หันเปิ้นเตียวมาปึ๊กซึกปึ๊กซึก เนี่ย เปิ้นว่า จิตแต่บางคนน่ะ บางคนก็หัน หันเทพ หันเจ้า หันผี หันสาง หันดวงวิญญาณนะ นี่ ป้อแม่ปี้น้องท่านผู้ฟัง ถ้าจิตบ่เถิงนี่บ่หันนะ สิ่งเหล่านี้นะ ถ้าเข้าเถิงเทพเถิงเจ้าบ่ได้ นี่ก็บ่หันเรื่องเหล่านี้ หลายท่านหลายคนนะ ใค่ปะเอาผี ผีนี่นะ นะครับ จะไปท้าทาย มันมีแต๊ๆ เลย มีแต๊ๆ เลย มันหลอก มันมีแต๊ๆ เลย ในป่าไม้ดงหนา ป่าคาดงผี ป่าหยังตังหลายนี่ เป๋นบ้านร้าง เป๋นอย่างนี้นะ เป๋นบ้านร้างหยังตังหลายนี่ ผีมันอยู่นะ บ่เจื้อลองไปทดลองผ่อแหละ ว่ามันจะหลอกแต๊ก่ออี้นะ มันจะหลอกแต๊ก่อ แล้วเฮาจะขวัญ เฮานี่จะมั่นก่อ จะน่า จะกั๋ว จะเป๋นอันนี้ก่อ เฮาจะทนบ่ได้ เฮาจะหันรูปร่างเป๋นหน้าต๋าน่าเกลียดน่ากั๋ว ต๋าโบ๋เนาะ มีหนอนเต็มตั๋ว มีเลือด มียางเต็มตั๋ว เอ้ย เป๋นผีมาหา บางท่านบางคนก็เข้าตางนิมิตฝันอะ ไปหันใส่ผีก็มี บางท่านบางคนก็เจรจากับดวงวิญญาณกับผีได้เหมือนกั๋น เจรจาถามไถ่กั๋นว่า เปิ้นเป๋นอย่างใดตังใด จื้อหยังนี่นะ เจรจาตางนิมิตฝันก็มี เจรจา อย่างบ่าเดี่ยวนี้ คนทรงเจ้านี่ บางทีเปิ้นเอาขอนกระด้างนี่ เอาขอนผีตี้ต๋ายแล้วเนี่ยไปเนี่ย คนต๋ายไปสักเดือน 2 เดือน 3 เดือน เปิ้นเอามาลงขอนกระด้างนะ เจ้านายรับฝัน เจ้านายเจ้าทรงเนี่ย บางท่านบางคนมันก็ถูกหมดอะ มันจี๊ถูกหมดอะ ต๋ายเป๋นอะหยัง ต๋ายเป๋นมะเร็งก็ต๋าย เพราะอะหยัง เป๋นผีตี้ไหน มันมาแยะ มาทำ มาซ้ำ มาเติมกั๋น มันบอกหมดหรอก เจ้าทรงเปิ้นเอาขอนกระด้างไปลงเนี่ย แน่จริงๆ เลย มาต๋ายด้วยเหตุใด เสื้อผ้าอันใดเป๋นของป้อของแม่ มันเลือกเอามาได้หมดอะ นะ อันใดเป๋นฮูป อันใดเป๋นลูกเป๋นหลานนั่งเป๋นแถวน่ะ เปิ้นจี๊ได้หมด อันนี้หลาน อันนี้ลูก นี่ลูกไป อันนี้บ่เจื้อบ่ดี ลู่ๆ เหมาะ พ่อแม่พี่น้องท่านฟัง เรื่องของอันเปิ้นเอาดวงวิญญาณไปลงขอนกระด้างนี่นะ มันก็ตรงเป๊ะ เป๊ะ เป๊ะ เป๊ะหมดอะ เป๊ะ เป๊ะหมด บางทีนี่เป๋นเสียงของคนนั้นเลยนะ สมมุติว่าเอาแม่ไปลงเนาะ เอาฟังนี่เป๋นเสียงคนนั้นแต๊ๆ เลย เวลาเปิ้นเอาดวงวิญญาณมาลงตี้เจ้าทรงนี่นะ เป๋นเสียงของคนนั้นเลย เสียงแม่คนนั้นเลย ถ้าเป๋นน้าอ่อนก็เป๋นเสียงน้าอ่อนไปนะ ถ้าเสียงป้อจายก็เสียงป้อจายไป อย่างนี้ก็มี พ่อแม่ท่านฟังตังหลาย สิ่งเหล่านี้มันของบ่หันตั๋ว นะ ของบ่หันตั๋ว ทีนี้เฮาจะ เฮาบ่ดีลบหลู่สิ่งเหล่านี้ นะ คนเฒ่าคนแก่ คนตังหลาย ป้อทวดป้อปู่เฮาเปิ้นนับถือมา เฮาก็นับถือไปนะ ผีปู่ย่า ผีเจ้าตี้ ผีเสื้อบ้านเสื้อเมือง เสื้อวัดเสื้อวาเนี่ย เฮาต้องนับถือนะ นับถือ สิ่งเหล่านี้ต้องไหว้ต้องกราบ จะไปดูหมิ่นประมาทดูแควนว่า โอ้ ผีบ่มีอย่างอั้นอย่างอี้ บางท่านบางคน ตื้อผีอะ ผีบอกเลขบ่ถูก ไปแจ้งไปด่าผีไปอะหยังตังหลายนี่ บ่ดี พ่อแม่พี่น้องท่านฟัง บ่ดีเยียะดีทำเน่อ อย่างแม่ญิงคนนึ่ง ผัวเปิ้นต๋ายเนาะ ผัวเปิ้นต๋ายทีนี้ โอ้ คนเนี้ย เปิ้นก๊าเปิ้นขายเนี่ย เปิ้นขายดีขนาดนั้นเปิ้นนะ ขายกับข้าวกับป๋า ตึงผัวเปิ้นนี่ขายดี ได้มีเงินใจ๊เงินจ่าย แต่เมียเปิ้นเนี่ยชอบเล่นหวย เล่นหวย ผัวเปิ้นนี่บ่เล่น เปิ้นก็ก๊าขาย เปิ้นก็ได้เงินได้ทองได้หยัง อยู่มามั่งมูลตุ้นเต้านะ ทีนี้ผัวเปิ้นต๋าย ผัวเปิ้นล่วงลับดับขันธ์ไป โอ้ เปิ้นก็เอาอายุผัวเปิ้นน่ะ อายุผัวเปิ้นเนี่ยหมดเนาะ เอาไปแตงหวย บ่ถูกอะ บ่ถูก เอาอายุเปิ้น เอาผัว เพราะว่าเปิ้นชอบหวยเนาะ เอาอายุผัวเปิ้นไป ตี้เปิ้นล่วงลับดับขันธ์ไปแตงหวยใต้ดินนะกะ บ่ถูก ลูกบ่าวสองคนเปิ้นน่ะ ถูกคนละแสนป๋าย เพราะว่าเปิ้นไปเอารถ เอาเลขทะเบียนรถลากศพมา มาตี้บ้านนะ เปิ้นไปแตง แล้วแม่เปิ้นมาแตง แตงอายุของว่าแฟนผัวเปิ้น ทีนี้ โอ้ อยู่ไปอยู่มา แม่ก็เสี้ยงสตางค์ละ แตงช่างเยอะเลย หลายร้อยเลย ก็บ่ถูก เอ้ ทีนี้ แหมมาแหมงวดนึ่ง แม่นี่ก็ใค่ถูกหวยแหมมะ โอ้ อย่างใดแน่เนาะ พอดีอันดวงวิญญาณของผัวเปิ้นมาบอก มาบอกปุ๊บ โอ้ ก็ซื้ออะ มีสร้อย มีแหวน มีหยัง เอาไปขายหมด ไปซื้อหวย โอ้ ถูกเลย ถูกได้เงินหลายแสน พ่อแม่พี่น้องท่านฟัง เอาผัวเปิ้นมาบอก ดวงวิญญาณบอกว่า อัน อินดูสูเนาะ สูน่ะตุ๊กข์ยาก อยู่กับลูกกับเต้า ขายครอบขายครัว ขายกับข้าวกับป๋า แล้วสูมีเงิน สูจะไป ถ้าสูได้โจคได้ลาภแล้ว สูจะไปกิ๋นง่ายใจ๋อวย จะไปแตงเล่นหวยนักเน่อนะ เจื้อ ถูกหวย ผัวเปิ้นมาบอกได้หลายแสน เนี่ยไหน เอาปิดร้านเลย เฮ้ย กูมีตังค์แล้วเว้ย ปิดร้านเลย บ่ต้องทำหยัง เซาะก้าหวยอย่างเดียวมาแตง ก็ผัวเปิ้นตึงบอกแล้ว เข้าฝันมาว่าอันห้ามแตงหวยเล่นนักเน่อ ว่าให้พอดี ป้าดเต้า โอ้ เล่นไปเล่นมาหมดเนื้อหมดตั๋ว แตงถูกป้องบ่ถูกหลายอะ ผัวเปิ้นตึงว่าบ่ได้เน่อ บ่หื้อเล่นนัก ทีนี้โคตรหื้อผัวเปิ้นน่ะ ว่า เออ แตงหวยก็บ่ถูก สูยังมาบอกหื้อข้าอีกเนาะ เอากระดูกตี้อันโกศกระดูกหม้อกระดูกเนี่ยไปขว้างปุ้น ต้นไม้สะหลีปุ้น ไปอยู่ปุ้นเลย บ่บอกเลขบอกหวย เวลามาลูนลูกเปิ้นมาปะใส่อะ หม้อกระดูกป้อไปไว้ตี้ไหน โอ้ มันบ่บอกหวย แม่เอาไปไว้ปุ้นละ ต้นไม้สะหลีปุ้นเนี่ย ลูกเปิ้นไปตุยเอามา ไปตุยเอามา เออ คนเฮาเนาะ นะครับ มีแล้วใค่มีแถมนะ มันบ่ดี ป้อแม่ปี้น้องต้านฟัง อบายมุข อบายภูมิตังหลายนี่นะ เรื่องเล่นหวยเล่นเบอร์ เรื่องเล่นม้าเล่นอะหยัง เล่นบอลตังหลายเนี่ย ใผพ่องตี้ร่ำตี้รวย แล้วแตงบอลแล้วร่ำรวยเป๋นอะหยังพ่อง ก๋ายเป๋นเจ้าคนเจ้าหนี้ เป๋นหนี้เป๋นข้าเปิ้นตลอดชีวิตเลย ใผพ่องตี้ร่ำรวยตี้เล่นหวยเล่นแชร์ แตงไฮโลปูไก่เนี่ย มี บ่มี ป้อแม่ปี้น้องต้านฟัง อาจจะไปเล่น เล่นเล็กเล่นน้อยเนี่ยบ่เป๋นหยัง เล่นแบบมีสติ เล่นหวยอย่างนา เล่นแบบมีสติ เออ จะไปซื้อนัก แต่ถ้าว่ามันมีลางสังหรณ์นี่เล่นเต๊อะ โจคจะมานี่มันมีลางสังหรณ์เหรอ โอ้ ฝันหันป๋า ฝันหันไปส้วมไปห้องน้ำ โอ้ ถ่ายเบอะเบอะเบอะเต๋มห้องน้ำนี่นะ เต๋มห้องน้ำเลย นะ ถ้ามีลางสังหรณ์นี่คือแตง แตงเต๊อะ บ่น่าว่าหยัง มันได้โจคแน่นอน ลางสังหรณ์ดีๆ นะ ฝันหันได้ป๋า ฝันดี ฝันได้ป๋า ฝันหันงูหันนาคนี่นะ อันนี้เป๋นลางสังหรณ์ตี้ดีเนี่ย ป้อแม่ปี้น้องต้านฟัง เป๋นลางสังหรณ์ตี้ดีนะ ได้ป๋า ได้ไปจ่อมเบ็ดได้ โอ้โห ป๋านักแต๊นักว่าไอ้นะ ป๋าตั๋วใหญ่ตั๋วหลวงนี่นะ ปะงูตั๋วใหญ่ตั๋วหลวงนี่นะ นี่แหละ ไปห้องน้ำไปปะก้าสิ่งอสุภะตังหลาย เฮามีลางสังหรณ์ดีๆ ป้อแม่ปี้น้องต้านฟัง โจคมันจั้งมาเน่อ ฝันได้ปูได้ป๋า ฝันได้ปะใส่งูตั๋วใหญ่ๆ นี่นะ ฝันไปในแพะในป่า ไปย่ำใส่อุจจาระปัสสาวะ ขี้เปอะขี้ดินหยังตังหลาย ย่ำใส่ ติดตี๋นเบอะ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 นะ อันนี้แหละเป๋นลางสังหรณ์ว่าจะได้สตางค์ ได้โจคก้อนใหญ่เน่อ ถ้าว่าฝันอย่างอี้นะ เสี่ยงโจคเสี่ยงลาภนี่มีประตู๋ตี้ว่าจะได้นะ มีประตู๋ว่าตี้ว่าจะได้สิ่งเหล่านี้ ได้โจคใหญ่ลาภใหญ่ อันเนี้ยมันเป๋นลางสังหรณ์ ป้อแม่ปี้น้องต้านฟัง ช่วงนั้นเนี่ยมันจะมีสิ่งดีๆ ตังนั้นล่ะ เข้ามาหาเฮา สิ่งดีๆ ตังนั้นเลย จะเข้ามาหาเฮา หลายๆ อย่าง คนเอานั้นเอานี้ เอานั้นมาหื้อกั๋นอย่างใด คนมีคนอู้เฮาม่วนๆ กั๋นอย่างใดอะ มันจะมีสิ่งดีๆ เข้ามา เพราะถ้าว่าโจคเฮาจะมานี่นะ ฝันก็ฝันดีนะ ตรงกั๋นข้าม ถ้าฝันได้สตางค์เป๋นปึก เป๋นปึกนี่นะ เป๋นมัด เป๋นล้านๆ นี่นะ บ่ได้เน่อ บอกก่อน บ่ได้โจค เออ ถ้าว่าฝันได้เงินเป๋นล้านๆ น่ะ โอ้ บ่ได้เน่อ เออ ถ้าได้แก้วแหวน อะหยังตังหลายนี่ ทองนี่ อันนี้เป๋นลางสังหรณ์ตี้ว่า เฮาจะมีโจคใหญ่ลาภใหญ่ เฮาจะมีโจคใหญ่ลาภใหญ่เข้ามา เฮาฝันก็ดี สิ่งตังหลาย สิ่งแวดล้อมบริวารหยัง คนขึ้นสู่ลงหาเฮาก็มีความสุขดี อู้กั๋นม่วน อู้ม่วนแจ๋วหวานนะ เปิ้นบ่หื้ออู้แบบกำหยาบนี่นะ กำหยาบเปิ้นก็บ่หื้ออู้นะ บ่หื้อแจ้งหื้อด่าใผนะ อันนี้แหละโจคลาภจะเข้ามาหาเฮา ถ้าว่าเฮามีลางสังหรณ์อย่างนี้นะ มันก็ มันมีปาฏิหาริย์นะ ป้อแม่ปี้น้องต้านฟัง บางท่านบางคนนี่เกิดปาฏิหาริย์ เกิดปาฏิหาริย์นั่นนู่นนี่นี่ หันอะหยังตี้บ่เกยหันก็หันเนี่ย อันแหละ เปิ้นว่ามันโจคลาภมันจะมา โจคใหญ่ลาภใหญ่มันจะมาหา ถ้าอะหยังปาฏิหาริย์เกิดขึ้นมาเนี่ย เฮาหัน สิ่งตี้เฮาบ่เกยหันมันเฮาหันนี่เนาะ มันเกิดขึ้นมา ปาฏิหาริย์ขึ้นมากับตั๋วเฮา เฮาหันได้ บางท่านบางคนบ่หัน คนอื่นบ่หันนะ เฮาหันคนเดียวก็มี อันนี้ป้อหนานเกยสัมผัสกับตั๋วเก่าละ ปาฏิหาริย์นี่เกิดขึ้นหลายอย่าง ป้อหนานได้เจอมานี่นะ มันเกิดขึ้นกับตั๋วเฮา คนอื่นบ่หัน เฮาหันคนเดียว เฮาหันคนเดียว เฮาก็เสี่ยงโจค ช่วงนั้นถูกแน่ๆ เลย ถูกหวย หวยนี่มันเป๋นโดยทางลัดเนาะ เฮาก็เลยมาป้ามาอู้กั๋น ตี้จริงมันเป๋นอบายมุขนะ หวยนี่นะ เป๋นอบายมุข เป๋นอะหยังตี้บ่ค่อยดี คนตี้บ่มีสติ มันก็มัวเนื้อมัวตั๋วได้นะครับ คนตี้เปิ้นมีสติก็บ่เป๋นหยัง เล่นเล็กเล่นน้อยนะ ก็ปาฏิหาริย์เกิดขึ้นนี่นะ มันมีหลายอย่าง ป้อแม่ปี้น้องต้านฟัง ป้อหนานได้เจอละ ปาฏิหาริย์นี่เกิดกับป้อหนานเลย มันเกิดกับป้อหนาน ป้อหนานก็ไปเสี่ยงโชคเลย เสี่ยงโชคเสี่ยงลาภ ถูกแต๊ๆ เลย อันนี้บ่ใจ้ว่าจะส่งเสริมหื้อก๋านเล่นอบายมุขบ่ใจ้เน่อ เพราะว่าศาสนาพระพุทธเจ้าของเฮานี่เปิ้นบ่หื้อเล่น ก๋านพนันตังหลาย เล่นหวย เล่นเบอร์ เล่นปลาแก้วไฮโล เล่นว่าปูป๋า น้ำเต้าปูป๋าหยังตังหลายนี่ สมัยก่อนมันมีเหรอ เมื่อก่อนนี่ เปิ้นฮ้อง มาหวยอันรัฐบาลมาออกนี่ เปิ้นฮ้องบะกองที บะกองทีนะ อันนี้ถ้าจะเป๋นกำเงี้ยวเนาะ บะกองทีนะ หวยออกตึงวันน่ะ เมื่อก่อนนะ บะกองทีนะ คนสมัยเมื่อก่อนนี่นะ เปิ้นเล่นกั๋นมันก็มีอยู่นะครับ นี่แหละ ถ้าโชคลาภจะมานี่นะ มันมีลางสังหรณ์หื้อเฮาได้หัน ถ้าบ่มีลางฝันก็บ่ฝันหยังสักอย่าง ไปผ่อก็ปะหยังสักอย่าง ไปหั้นไปนี่ก็ปะสิ่งบ่ดี บ่งาม บ่งามหูงามต๋าอะ ปะใส่แม่มารพ่องก้าหยังก้าอะ โชคลาภจะบ่เกิดกับเฮา ถ้าปะสิ่งเหล่านี้นะ ก็บ่เป๋นหยัง เพราะมันเมื่อเฮาปะแล้ว เฮาก็บ่ต้องไปเสี่ยงโชคเสี่ยงลาภหยังอะ ปะแม่มารนี่มันว่ามันเป๋นมารหยังมาขวางกั้นเฮา เป๋นโชคเป๋นลาภตี้จะมาเถิงเฮา มันเป๋นมารมาขวางเฮาเหีย โชคลาภบ่มาหาเฮาอะ พระพุทธเจ้าต้านว่าบางอย่างเนาะ ไม่มีมารสมภารไม่เกิด พระพุทธเจ้าเปิ้นจะอ้อมอย่าง ถ้าบ่มีมารสมภารจะบ่เกิดอะ เพราะว่าถ้าบ่มีอันเทวทัตมาเนี่ย หื้อกับอันมาทำร้ายพระพุทธเจ้าเนี่ย สมภารพระพุทธเจ้ามันก็บ่เกิดนะ นางอะหยังตังหลายตี้มาทำร้ายพระพุทธเจ้าเนี่ย แป๋งเอาผ้าเอาหมอนเข้ายัดต๊อง หาว่าอันเป๋นต๊อง ใช้กับ มีต๊องกับพระพุทธเจ้าเนี่ย อันเนี้ยเปิ้นว่ามันเป๋นมารตี้มันมาเกิด แต่คนเฮาคนเมืองนี่เปิ้นบ่เอาเน่อ ถ้าว่าไปก๊าไปขายไปปะใส่แม่มารนี่นะ สมัยก่อนนี่เปิ้นปิ๊กบ้านเลยนะ เปิ้นหาบครัวไปขายหรอก ขายบนต้งบนไฮ่บนดอยตี้ไหนไก๋ๆ เนี่ย ถ้าไปต่างตางเปิ้นไปปะใส่แม่มารเตียวมาอะ เปิ้นปิ๊กบ้านทันทีเลย เปิ้นบ่ไปละ บ่ไปก็หาวันใหม่ หาเวลาวันใหม่ไป ปะใส่แม่มารเนี่ย มันจะเป๋นมารหยังมาผจญตังหน้า มันจะขายครัวบ่ดีกา จะถูกคนร้ายปล้นจี้กาเนี่ย มันจะเป๋นมารหยังมาเกิดกั๋นไปตังหน้า เปิ้นบ่ไปละ นะ คนเฒ่าคนแก่ คนเมื่อก่อนนี่นะ ไปเซาะปูเซาะป๋า ไปจ่อมเบ็ด ซื้อ ไปตอดแหหยังตังหลายนะ ใส่ไปปะใส่แม่มาร เปิ้นก็บ่เอานะ ปิ๊กคืนเลย หรือว่าไปปะใส่ตุ๊เจ้าอี้เนาะ คนเฒ่าเมื่อก่อนเปิ้นว่า ถ้าไปปะตุ๊เจ้านี่ หมายเต๊อะ ไปเซาะปูเซาะป๋านี่มันบ่ค่อยได้ เปิ้นว่านะ ก็อันนี้มันเป๋นคนเมื่อก่อนเปิ้นว่ากั๋นไว้เนาะ ตี้จริงตุ๊เจ้านี่มันก็ดีนะ ไปปะ เพราะว่ามันเป๋นสมณะเพศตี้เฮากราบไหว้เนาะ บางท่านบางคนไปจ่อมเบ็ดใก้วัด ใก้วัด วัดนั้นเปิ้นมีเครื่องขยายเสียงตลอด เปิ้นว่า พุทธังสรณังคัจฉามิ คนนั้นก็จ่อมเบ็ดฟังตุ๊เจ้าในวัด วัดนั้นถ้าจะใก้ต้าน้ำเนาะ ธัมมังสรณังคัจฉามิ จ่อมเบ็ดไปฟังตุ๊เจ้าในวัดเลย เพราะหูมันได้ฟัง มันได้ยินได้ฟังเนาะ วันนั้นวันค่ำบ่ได้สักตั๋วไปจ่อมเบ็ด นี่แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เรื่องของลางสังหรณ์นี่สำคัญมากเลย ถ้าฝันดีก็ โอ้ ฝันไปย่ำใส่อุจจาระปัสสาวะ ย่ำใส่ขี้หมู ขี้หมา ขี้งัว ขี้ควาย ย่ำใส่ขี้เปอะขี้โคลนกา เปื้อนต๋ำตี๋นต๋ำมือเฮานี่นะ ฝันไปจ่อมเบ็ด โอ้ ได้ป๋าตั๋วใหญ่ตั๋วหลวง ฝันหันนาคหันงูตั๋วใหญ่ตั๋วหลวง ฝันหันสิ่งตี้มันเป๋นมงคลเนี่ย นะ เป๋นแก้วแหวนเงินทองกาหยังตังหลายเนี่ย มันจะมีโจคมีลาภ นะ โจคลาภมันเป๋น เปิ้นฮ้องหยัง ลางสังหรณ์มันมาก่อนละ ถ้าฝหันนะ ฝหันแม่มารกา ฝหันนะหยังกา มันบ่ดี ฝหันตุ๊เจ้านี่อยู่สุขสบายนะ ฝหันพระสงฆ์องค์ข้าเจ้านี่อยู่สุขสบาย แต่ไม่มีโชคนะ อันนี้นะ ต๋ำนานเปิ้นบอกไว้นะ ฝหันพระสงฆ์องค์ข้าเจ้านี่ อยู่สุขสบาย บ่เจ็บ ไม่ค่อยได้หนาวสักอย่างอะ แต่โจคบ่ค่อยมี นี่แหละ ป้อแม่ปี้น้องท่านผู้ฟัง รายก๋านสะปะเรื่องเมืองล้านนา ของป้อจารย์ป้อหนานไกรสอน ทุกวันอาทิตย์นะครับ ตั้งแต่ 10 โมงเจ๊าเถิง 11 โมง ก็ปากั๋นมาฟังเน่อ เรื่องราวของโจคของลาภของความฝันตังหลายนี่ ถ้ามันมีลางสังหรณ์นะ ซื้อไปเต๊อะ ลางสังหรณ์ว่า โอ้ เลขรถเฮานี่ถ้าจะออกแต๊แล้ว เลขที่บ้านเฮากา เลขบัตรประชาชนกา เลขอะหยังอะ เลขมือท้ายมือถือเฮากา เนี่ย ฝันบ่อยนะ มันอาจจะเป๋นโจคของเฮาก็ได้ บางท่านบางคนนี่เสี่ยงโจคเสี่ยงลาภนี่ โอ้ บ่เอาหยัง เอาอายุตั๋วเก่าได้นะ เอาเลขใก้ตั๋ว เลขบัตรประชาชนกา บางท่านบางคนนี่ บ่ใจ้เอาเลขหยังอะ ขี่รถเครื่องไปเซาะซื้อเลขอะ จุกซื่อใดถ้าเลขไมล์รถเครื่องเลขอะหยัง เขาซื้อเลขนั้นอะ อันนี้เขาเรียกว่าคนบ้าหวย บ้าหวย หันหยังเป๋นหัน เป๋นตั๋วเลขหมดอะ กึ๊ดอะหยังเป๋นตั๋วเลขหมดอะ ไปตานผ้าป่ากฐินยอดเต้าใด เอายอดเอาป๋ายไปแต่งเป๋นเลขเป๋นหวยก็มี ตานโน่นตานนี่ได้ยอดตานเต้าใด กิ๋นสลากได้ยอดตานเต้าใด เอาเลขนี้ไป อันเนี้ยมันเป๋นก๋านเสี่ยงโจค เป๋นก๋านบ้าหวย ป้อแม่ปี้น้องท่านฟัง หันหยังเป๋นตั๋วเลขหมด กึ๊ดเอาคนเดียวอะ ตุ๊เจ้าเอามะนาวฮู้แก่นกั๋น 90 ว่ะ ตุ๊เจ้าเก้าเนาะ มะนาวก็ศูนย์ ถือเป๋นตั๋วเลขหมด ป้อแม่ปี้น้องท่านฟัง ตุ๊เจ้าเปิ้นเอามะนาว เปิ้นบ่ใจ้บอกหวยนะ มะนาวฮู้แก่นเนาะ เดี๋ยว เมื่อกี้เปิ้นเอามาตานเนาะ เอาไปใส่เยียะอะหยัง แก๋งใส่หยังเนาะ เอามะนาวฮู้แก่นน่ะ ถือว่าเอา เปิ้นเอาโจคหื้อว่ะ ตุ๊เจ้าเก้า มะนาวก็ศูนย์ 90 นี่ว่ะ อันนี้บ้าหวยแต๊ๆ เลย ป้อแม่ปี้น้องท่านฟัง ถ้ามันอย่างอั้นนำไปมันก็บ่เป๋นเรื่องนะ เฮาจะไปบ้าหวยลงไป หื้อมีสติว่า อันใดตี้มันเป๋นโจคเป๋นลาภเป๋นลางสังหรณ์นี่ เฮาก็ควรจะเสี่ยงโจคลาภ เสี่ยงโจคเสี่ยงลาภเล็กๆ น้อยๆ ไป มันก็เป๋นเรื่องธรรมดาของมนุษย์โลกเนาะ บางครั้งบางคนก็หวังรวยเนาะ ถ้าถูกแน่นี่กูจะยังได้เนี่ย โอ้ เงินตึง 12 ล้านอะ เป๋นมัด เป๋นมัดอะ มัดละล้าน ล้าน ล้าน 12 มัดใหญ่บะเละบะเล่นเนี่ย โอ้ เรียงเป๋นแถวอะ มีแบงค์ปัน แบงค์ 500 แบงค์ 100 เต็มไปหมดเนี่ย บางท่านบางคน เอ๊ะ เจ้าใค่ถูกนะเหรอ ป้อหนาน ใค่ถูกหวยนะ มันใค่ฮู้ว่ามันเป๋นความฮู้สึกมันจะเป๋นอย่างใดเหรอ ใค่ได้ความฮู้สึกบ่ได้วะ แต่ละคนก็บ่เหมือน เพราะว่าประเดี๋ยวยุคนี้สมัยนี้ถ้ามีเงินเขาว่าน้อง มีทองเขาว่าพี่เนาะ โอ้ ถ้ามีสตางค์นี่ไปตางใดนี่ โอ้ คนใดก็ยกยอปอปั้น คนร่ำคนรวยเนี่ย มีรถ มีราง มีบ้าน มีจอง มีหอพัก มีบ้านพัก มีโรงแรมใหญ่ๆ กว้างๆ นะ มีบริวาร มีบริษัทอย่างตังหลายนี่ เปิ้นมีเงินมีคำ มีลูกน้องป้องปายเยอะ เปิ้นไหว้นะ ไหว้นับถือตี้เงินนะ คนยุคนี้สมัยนี้ คนไหนรวยนี่ โอ้โธ่ ยกมือไหว้ ถ้ามางานกฐินนี่เปิ้นเป๋นเจ้าภาพกฐินเนาะ โอ้ โฆษกนี่ว่าแล้วว่าแถมว่าจื้อเปิ้นนะ แม่นั้นแม่คุณนายนั้นคุณนายนี้ว่า โอ้ เปิ้นมีประวัติอย่างนั้นอย่างอี้ สร้างวัดสร้างวา เปิ้นตานกฐิน ปี๋นี้เปิ้นได้เป๋นเจ้าภาพกฐิน โอ้ ยกยอปอปั้น คนตี้รวยๆ นี่นะ โอ้ คนสมัยนี้นะ คนเฮามนุษย์ของเฮาเนี่ย ตี้เปิ้นเซาะโจคเซาะลาภเซาะถูกหวยรางวัลตี้นึ่งอย่างเนี่ย เปิ้นอยากรวย อยากจะได้กิ๋นได้ตาน อยากจะเป๋นเจ้าภาพกฐินผ้าป่าเหมือนเปิ้นนี่เนาะ อยากจะเป๋นเจ้าภาพวิหารศาลาอย่างตังหลาย อย่างตังหลายนี่ จื้อแม่เนี่ย โอ้ แม่นี่บริจาค 2 ล้านบาท สร้างประตู๋โขงวัดนี่เนาะ สร้างพระธาตุเจดีย์นี่นะ 2 ล้านบาทเนี่ย ประกาศ โอ้โห เป๋นบุญเป๋นกุศลตวย มีหน้ามีต๋าตวย นะ คนเฮาเนี่ยใค่ได้อย่างอี้ล่ะ บางท่านบางคนนะ แต่บางท่านบางคน บ่จ้างมันเต๊อะ ถูกก็จ้าง บ่ถูกก็จ้าง อยู่ไปเนี่ย ไอ้เนาะ อยู่กับลูกกับหลานไปเนี่ย โจคมันจะมีก็ตึงมี มันบ่มีก็แล้วไปนะ เปิ้นทำใจ๋เป๋นก๋างได้ลูก บางท่านบางคนนี่ เอ๊ะ บ่ได้กูจะถูกหวยรางวัลตี้นึ่งจักเตื้อเนาะ วันตี้สองตี้สามบ่เอาหรอก อันตี้นึ่งนั่นนะ แล้วป้อหนานถามว่า ซื้อหวยก่อ บ่ซื้อนะ บ่ซื้อ แล้วก็ใค่ถูกหวยรางวัลตี้นึ่ง หวยๆ แซ่ๆ นี่นะ ป้อแม่ปี้น้องต้านฟังตังหลาย มันมีสิทธิ์กู้คนเน่อ หวยตี้เปิ้นมาขายนั่นนะ ใบ 80 อย่างนั้นหลายเนี่ย มันมีสิทธิ์ลุ้นกู้คนกู้ใบเลย บ่ใจ้ว่าซื้อใบนี้มันบ่ถูก บ่ใจ้นะ มันมีสิทธิ์ลุ้นกู้ใบเลย เพราะว่าเฮาบ่ใจ้ฮู้มันออกอะหยังหรอก เลขตึงหกตั๋วก็หรอก มีสิทธิ์ลุ้นกู้คนเลย บ่ใจ้ว่ามึงซื้อมึงถูก บ่ใจ้ คนเก็บขยะ คนเลี้ยงงัวยังถูกเลย เปิ้นซื้อหวยเนี่ย หวยใบ หวยของประเทศไทยเนี่ย มีสิทธิ์ถูกกู้คนเลย ป้อแม่ปี้น้องต้านฟัง หลานป้อหนานน่ะขายตี้หน้าร้านนี่ ขายตึงวันอะ โอ้ วันนึ่ง โอ้ ได้หลายตังค์กั๋นเน่อ เพราะว่ามันเป๋นตางตี้คนมันผ่านเยอะเนาะ คนมาซื้อนักนะ โอ้ บางป้องก็เอาเลขรถ ทะเบียนรถ บางป้องก็เอาเลขรถบ้าน เลขตี้บ้าน บางป้องก็เอาเลขรถ ไอ้เครื่องรถยนต์ว่ะ บางป้องก็เอาอายุตั๋วเก่าอะ บางป้องก็เอาคนตี้มันต๋ายไป ตี้จื้อเสียงมันโด่งดังอะว่ะ อันเนี้ยเขาไปเซาะเลขเซาะหวยกั๋น ป้อแม่ปี้น้องต้านฟัง บางต้านก็ โอ้ ตุ๊เจ้าเปิ้นมรณะ เปิ้นนี้ละ เปิ้นล่วงลับดับขันไป ก็เอาไปเซาะเลขตุ๊เจ้าก็มี ตุ๊เจ้าเปิ้นออกจากถ้ำมากี่ลากี่โมง อายุเปิ้นเต้าใด เอาไปเซาะเลขเซาะหวยของเปิ้นตวย นี่แหละครับ ป้อแม่ปี้น้องต้านฟัง เรื่องเลขเรื่องหวยนี่นะ โอ้โห มันเป๋นเรื่องตี้ระเบิดเถิดเทิงเน่อ คนในหัวมีก้าหวย ในหวยมีก้าหัว กึ๊ดหาก้าเลขอย่างเดียว เมื่อคืนนี้มานึกหยังล่ะ นึกหาความฝันว่า เอ๊ะ เมื่อคืนนี้จะฝันดีกว่าฮ้ายเนาะ จะฝันเถิงเทพเถิงเจ้าเถิง บางต้านบางคนนี่นะ ต๋ามตี้ป้อหนานไปดูในเน็ตได้หยังน่ะ มีปู่ย่าต๋ายายมาบอกคือก็มีน่ะ บอกเลขนี้ในโลกเน่อน่ะ เขาก็ไปแต่งก็ถูกแต๊ มีเทพบุตรเทวดา ผีสางนางไม้ ผีอะหยังตังหลายเปิ้นมาบอกมาโผดมาผายก็มีนะ น่ะ อันนี้แหละ มันก็มีอยู่น่ะ เรื่องเลขเรื่องหวยนี่นะ ก็แล้วแต่เนาะ เพราะว่าขอหื้อมีสติอี้บ่ได้ ตี้ป้อหนานอู้ฟังนะ บางต้านบางคนเปิ้นมีเงินเปิ้นซื้อนักได้ ซื้อเป๋นหลายหมื่นเลย หลายหมื่นบาทเลย เปิ้นมีเงินเยอะ ซื้อหลายหมื่นบาท เปิ้นก็ถูกพ่องสองตั๋วสามตั๋วหยังไปอะ แล้วเฮาบ่ถูก เฮาไปเฆี่ยนเปิ้นบ่ได้ หันจ๊างขี้จะไปขี้ตั๋วจ๊าง หันจ๊างขี้จะไปขี้ตั๋วจ๊าง เปิ้นแต่งหมื่น เฮาแต่งแหม 100 พอละ เปิ้นแต่งหมื่น เฮาแต่ง 80 บาท 80 บาทอะ ก็โหซื้อหวยใบเนาะ อธิษฐานจิตเนี่ย บุญกิ๋นบุญตานข้ามีจัดแล้ว ก็ขอข้าเถิงสุขเต๊อะ ขอสักครั้งเต๊อะในชีวิตเนี่ย อธิษฐานจิตไปก่า อันนี้มันจะว่าส่งเสริมหื้อเล่นก๋านพนันเนี่ย น่ะ อู้ต๋ามความจริงตี้ปื๊นบ้านล้านนาของเฮานี่ คนเฒ่าคนแก่คนทั่วไป ญาติธรรมแฟนรายก๋านนี่ แฟนรายก๋านนะ โอ้ มาบ้านป้อหนานนี่ หน้าบ้านป้อหนานร้านขายลอตเตอรี่เนาะ โอ้ มันก็แต๊นะ ป้อแม่ปี้น้องต้านผู้ฟัง หลายต้านหลายคนมา แม่แตงแม่ริมหลายตี้ ต่างเขามา เขาซื้อเขาถูกนะ มันเป๋นเพราะอะหยัง เพราะว่าบ้านเฮาเป๋นเทพเป๋นเจ้ากั๋นพู้นนะ เพราะว่าปรับออกปรับถูไปก็ปะเลยอะ ก็ซื้อคนละใบสองใบไป บางคนถูกเลย อันนี้บ่เจื้อบ่ได้ลบหลู่เน่อ อู้ต๋ามความจริงเนาะ เปิ้นปิ๊กมาบอกก็หรอ เปิ้นถูกแล้วเปิ้นก็มาถามว่า งวดหน้า โอ้ งวดแล้วถูกเหรอ เฮาก็ว่า เออ บุญกิ๋นบุญตานนี้ก็ทำไปเต๊อะ มันตึงจะถูก มันตึงถูก มันมีโจค มันตึงมีโจคเนาะ เฮาก็บอกเปิ้นไปอะนะ บอกไปอะ ป้อแม่ปี้น้องต้านฟัง วันนั้นป้อหนานไป มีคนเอาใบหวยรัฐบาลเนี่ยมาหื้อ มาหวยประเทศไทยนะ ใจ้หวยรัฐบาล หวยประเทศไทย เปิ้นเอามาหื้อสองใบอะ โอ้ เอาไป ลืมเอาไปใส่ในกระเป๋าเสื้อ เอาไปซักให้ว่า เออ เฮ้ย เดี๋ยวบ่มีอะ เป๋นผงไปเลย โอ้ เสียดาย สองใบสองเลข บอกไว้เลยอย่างเนาะ เดี๋ยวเขาจะว่า หื้อใบ้หวยอะเมาะ เป๋นอาการอบายมุขเนาะ เลขสองเบอร์ ป้อแม่ปี้น้องต้านฟัง เลขปิ้นน่ะ เล็กใบนึ่ง ตรงใบนึ่ง ปิ้นนี่นะ กลับใบนึ่ง เล็กตรงใบนึ่งเนาะ เออ เปื้อฮู้คิงตันไปผ่อ โอ้ ล่นไปผ่ออันตี้ในเครื่องซักผ้าก็มีอะ เป๋นผงไปหมด ถ้าซักมือธรรมดาคงเป๋นหยัง อันนี้ซักเครื่องซักผ้าเนาะ เออ จ๋ำเลขอยู่ เลขท้ายไปไหน ถ้ามันจริงมันจะออกมาเนาะ ก็เป๋นเรื่องธรรมดา ป้อแม่ปี้น้องต้านฟังตังหลาย เรื่องเสี่ยงโชคเสี่ยงลาภนี่เป๋นโดยตางลัด ทุกคนนะ อยากจะได้ อยากจะเป๋น อยากจะมี อยากตัณหาตั๋วเนี้ย มันอยากได้ อยากเป๋น อยากมี อยากได้ ถ้าได้นี่ โอ้ ถาม เอาไปไหน ไปไหนอะ ถ้าถูกหวยจะไปไหน จะเอาไปซื้อหยังก่อนนี่นะ เขาถามกั๋นหรอ บางคนก็นอนกึ๊ดเนาะ ก่อนหวยจะออกนะ กึ๊ด เอ๊ะ อย่างใดวะ จะถูกหวย จะไปซื้อตี้ไหน ตังใด เลขอะหยัง ว่ากูจะได้ถูกหวยจากเปิ้นพ่องนี่นะ กึ๊ดอยู่ฮะ กึ๊ดถอก กึ๊ดถอก เอ๊ะ หน่อย เอ๊ะ หน่อย มันมีนกตั๋วนึ่ง มันอยู่ในป่าในดงเนี่ย จี๊จ่อ นกจี๊จ่อเนาะ จี๊จ่อ คนเฮาเวลาหวยจะออก ใก้หวยออก หน่อ หน่อ จะเลขจะออกหยังไง เออ อันนี้อู้ฟังกั๋นม่วนๆ เนาะ ป้อแม่ปี้น้องต้านฟัง เรื่องของคนทั่วไปเนาะ อยากรวยตางลัด ก็บ่เป๋นหยังอะ ถ้ามันถูกแต๊ก็ดีแต๊ รวยแต๊ สบายแต๊นะ ถ้าจ้างกิ๋นจ้างใจ๊ตลอดชีวิตนี่บ่ต้องเยียะก๋านหยังละ ถ้าจ้างกิ๋นจ้างใจ๊นะ ถ้าบ่จ้างกิ๋นจ้างใจ๊เหมือนสามล้อถูกหวย โอ้ เลี้ยงเจ้าหมู่ใผมาแจกหมด บ่เถิง 3 เดือนหมดลึงอะ เป๋นทุกขลาภไปอะ เป๋นทุกขลาภ บ่ได้สตางค์สักกำ บ่ได้ไว้จ๋นเฒ่า กุ้มเฒ่าเฒ่าแก่ หมดลึงเลย เมา บ่เกยถูกหวย บ่เกยมีตังค์ แจกปะไป แจกหมด เออ นี่แหละ หื้อมีสติ ป้อแม่ปี้น้องต้านฟัง เออ เฮาจะร่ำจะรวยนะ ก็จ้าง เฮาต้องมีสตินะ เออ เฮาได้แต๊ 30 ล้าน ได้ 20 ล้าน ได้ 12 ล้าน หวย 12 ล้านก็สองใบเนาะ ใบละ 6 ล้านเนาะ ถ้าห้าใบก็ได้ 30 ล้าน 30 ล้าน บ่เท่า เอาบ่ต้องหื้อใผอะ หื้อลูกหื้อหลานปอละ เหลือนั้นก็เอาไปกิ๋นไปตานเนี่ย ป้อเก็บไปหั้นนะ เปิ้นกิ๋นเปิ้นตานตังใน อย่างวัดไอ้ วัดฝายหินนี่เปิ้นจะตานอะหยังนะ ก้าน้ำก้าไฟเปิ้นกา รายเดือนเปิ้นก็เสี้ยงไปเยอะ วัดอินทขิล สะดือเมือง ป้อหนานอยู่เนี่ย ก้าน้ำก้าไฟ ก้าเลี้ยงสามเณร เลี้ยงเพลสามเณรเนี่ย เปิ้นเลี้ยงตึงวันเหรอ กับข้าวกับป๋านี่ ไปบริจาคได้เหรอ ได้นะ เนี่ย ไปบริจาค เออ นี่ก้าข้าวก้าน้ำ มาวัดอินทขิล สะดือเมืองเน่อ นี่นะ เออ นี่ของวัดฝายหินเน่อ นี่นะ ไปบริจาคได้นะครับ ก้าข้าวป๋าอาหาร หม้อ เพล ก้าศึกษา เฮียนฮู้ของภิกษุสามเณรแถมนะครับ อันนี้แหละบริจาคได้เลย ถ้าเฮามีเงินมีคำ เฮาถูกหวยรวยเงินนะ บ่ต้องเอาไปซื้อไปหยังตี้มันบ่ตังบ่ดีอะ เอาไปจ้วยพระสงฆ์องค์เจ้า จ้วยศาสนาพระพุทธเจ้าของเฮานี่ ได้บุญได้กุศลเน่อ ป้อแม่ปี้น้องต้านฟัง นะ รายก๋านสะตะเรื่องเมืองล้านนาเน่อ ทุกวันอาทิตย์นะครับ มาบ้านป้อหนานก็น้อมเจิญเน่อ ตี้ข้างป่าช้าหายา หน้ามูลนิธิ อปพร หรือว่าหน้าไฟฟ้าย่อยนะครับ กาดขายต้นดอกต้นไม้ ขายหมาขายแมว กาดเกษตรเทศบาล ทิพเนตร บัวลาย ประตูหายา น้อมเจิญเน่อ โทรมาหาป้อหนานก่อนก็ได้ หน้าตี้ 082 นะครับ 888 1756 นะ อันนี้เบอร์ของป้อจ๋ารย์ป้อหนานไกรสรเน่อ ก็โทรมาถามก่อน ป้อหนานวันนี้อยู่ก็เดี๋ยวข้าเจ้าไปแอ่วหาเน่อ เดี๋ยวอี่แม่ไปแอ่วหาเน่อนะ มาปู๋จมปู๋จาเตียนก็ได้ มารดน้ำขมิ้นส้มป่อยก็ได้ มาขอของดี กระท่องคาถาล้านนาโบราณของเฮาก็มา มาหามื้อจั๋นทร์วันดี ทำเป๊กพระเบ็ด เป๊กพระบวชตุ๊ ขึ้นบ้านใหม่ กิ๋นแขกแต่งงานหยังตังหลายนี่ ยกเสาเอกตั้งศาลพระภูมิหยังตังหลายนะ ก๋านงานตังหลายนี่ มาหามื้อจั๋นทร์วันดีได้ตี้ป้อจ๋ารย์ป้อหนานไกรสรนี่ จะเอาวันดี วันฟ้าสีแสง วันหัวเลี้ยงหมอน วันมวย วันอะหยังตังหลายนี่มีหมดอะ วันชัยยาโจก สิทธิโจก วัน มหัทธโน เรื่องเงินเรื่องทองอย่างตังหลายนี่ ถามได้เลย เพราะว่าปื๊นบ้านล้านนาของเฮานี่ สิ่งเหล่าเนี้ย ตี้ป้อทวดป้ออุ๊ย ป้อปู่ของเฮาเปิ้นทำ เปิ้นเยียะ เปิ้นทำมา เปิ้นกั๋นกุ้งรุ่งเรืองกั๋นเมื่อแต่ก่อนแต่หลังมา เฮาเป๋นคนรุ่นหลัง เฮาก็ต๋ามรอยป้อปู่ป้อทวดของเฮานะครับ ในปื๊นบ้านล้านนาของเฮาว่า เออ เปิ้นเยียะอย่างใด ทำอย่างใด หื้อร่ำหื้อรวย หื้อมั่งมูลตุ้นเต้าอี้นะ ก็ปากั๋นเยียะกั๋นทำไป จะไปม้างประเพณีเปิ้นนะ จะไปม้างว่า โอ้ เกยเลี้ยงเจ้าตี้ปู่ย่าอย่างตังหลาย บ่เยียะ บ่เลี้ยงละอี้นะ บ่ได้ มันม้างประเพณีนี่บ่ได้เน่อ คนเฒ่าคนแก่เปิ้นบอกไว้ว่ามันจ้างฉิบหาย นะ เยียะต๋ามจ๋ารีตฮีตฮอยประเพณีโบร่ำโบราณของเฮาไป เหมือนกับป้อปู่ป้อทวดของเฮาเปิ้นสั่งเปิ้นสอนไว้ วันนี้ก็อู้เรื่องเล็กๆ น้อยๆ นะ เรื่องโจคเรื่องลาภอย่างตังหลายนะ เหลือเวลา 4 นาทีนะ จะได้คืนเวลาหื้อกับตังสถานีเปิ้นไป ก็ปากั๋นมาฟังนะ ป้อแม่ปี้น้องต้านฟังตังหลาย ทุกวันอาทิตย์นะ ตั้งแต่เวลา 10 โมงเจ๊าเถิง 11 โมง ก็มาฟังรายก๋านสะปะเรื่องเมืองล้านนานะครับ ของป้อจ๋ารย์ป้อหนานไกรสอนนะ เออ ก็แฟนรายก๋านก็มีนัก คนตี้ขึ้นสู่โรงหาป้อหนานก็มีนักมีหลาย ก็ขออนุโมทนาบุญกับทุกท่านทุกคน ขึ้นสู่โรงหาป้อจ๋ารย์ป้อหนานไกรสอนนะ ก็มีความยินดีมากๆ ยินดีต้อนรับทุกท่านทุกคนเน่อ ป้อปู่แม่อุ๊ยป้อลุงตังหลาย เหมือนกั๋นเสมอภาคกั๋นหมด ว่าคนตุ๊กข์คนจ๋น คนรวยคนบ่รวยมา มันก็เหมือนทำเหมือนกั๋นหมดเน่อ บ่มี อากเบื้องย่ำแคมนี่บ่มีอะนะครับ ก็มาฟังรายก๋านสะปะเรื่องเมืองล้านนาเน่อ ก็ยินดีต้อนรับทุกท่านทุกคนนะครับ ตี้เป๋นญาติธรรม เป๋นแฟนรายก๋านนะครับ ก็หลายท่านหลายคนก็ถามมา โทรมาหาป้อหนานเนาะ โทรเรื่องมื้อจันทร์วันดี เรื่องของครอบครัวตังหลายนะ ลูกเมียหนีตี๋จากกา ลูกหลานมันไปตี้อื่น มันบ่อยู่ถ้อยฟังกำกา ผัวเมียมันแตกแยกกาเนี่ย กาบ่แม่นขายบ่หมาน ทำอะหยังก็ล้มละลายไปหมดเนี่ย เปิ้นก็มาพิจารณาหื้อก่าดี ป้อแม่ปี้น้องต้านฟัง เมตตามหานิยมเนี่ย เอาไปก๊าแม่นขายหมานมีก่อ ป้อหนานเนี่ย ของดีๆ เอาไปก๊าแม่นขายหมานมีก่ออี้นะ เออ สิ่งเหล่านี้สิ่งบ่หันตั๋ว ป้อแม่ปี้น้องต้านฟัง ถ้ามีบุญญาบารมีนะ เปิ้นเอาไปทำเกิดตันทีเลย สิ่งตี้เฮาต้องก๋านนะครับ สิ่งตี้เฮาต้องก๋านหื้อเกิดเมตตามหานิยมเลยเน่อ อันนี้บ่ใจ้ว่า อู้หื้อฟังแล้วก็หื้อพิจารณาตวยว่า ก๋านตี้อู้ไปเนี่ยเป๋นความเจื้อส่วนบุคคลนะครับ บางท่านบางคนบ่เจื้อ บ่เจื้อก็บ่เป๋นหยังนะ ตี้เปิ้นมีศรัทธาความเจื้อนี่สบายมาก สิ่งเหล่านี้จะเสนอสนองหื้อเปิ้นเลย ถ้าเปิ้นนับถือว่า โอ้ สิ่งนี้เป๋นสิ่งดีแล้ว ป้อหนานนี่นะ เออ แต่ป้อปวดป้อหม่อนเฮาตังหลายเมื่อก่อนเปิ้นเยียะเปิ้นทำหื้อ โอ้ เปิ้นจุ่มเย็น เปิ้นมีเงินมีคำ เปิ้นอยู่สุขสบายเมื่อก่อนนะ เปิ้นเจื้อถือในสิ่งเมตตามหานิยมเนี่ย ดีแต๊ๆ เลยนะ เออ นี่แหละป้อแม่ปี้น้องต้านฟังตังหลายนะครับ เรื่องของสะปะเรื่องเมืองล้านนานี่นะ ป้อหนานเอามาอู้หื้อฟังทุกวันอาทิตย์เน่อ ก็มาฟังกั๋น ถ้าฟังบ่ตันปู๊นไปฟังในยูทูบก็มี ในยูทูบ ในอินเทอร์เน็ต เฟซบุ๊กปู๊นนะ เข้าไปฟังก็แหมรอบก็ได้นะ เข้าไปฟังว่าป้อหนานอู้หยังใจ้นะ เจ๊าบ่ตันฟัง 10 โมงเถิง 11 โมงบ่ได้ฟัง บ่ตันนี่เนาะ ไปฟังตี้ยูทูบปู๊น ยูทูบตี้อินเทอร์เน็ต เฟซบุ๊กนะ พิมพ์ว่าวัดป่าหินแล้วป้อหนานไกรสอนเนี่ยมันจะขึ้นมาทันที บางทีบ่ต้องพิมพ์มันขึ้นมาเองก็มีนะ เพราะว่าคนเข้าไปดูเยอะแล้วมันเลยเด้งขึ้นมาเลย วันนี้ก็จะได้คืนเวลาหื้อตังสถานีเปิ้นไปนะครับ วันอาทิตย์หน้าเน่อ มาปะกั๋นใหม่ ถ้าเปิ้นบ่ได้ถ่ายทอดสดจะตึงปะกั๋นตลอดเลยนะครับ ก็กราบขอบคุณยินดีกับบรรดาป้อแม่ปี้น้อง แฟนรายก๋านทุกท่านทุกคน บ่ว่าอยู่เจียงแสน เจียงฮาย ลำปาง เมืองฝาง ปู๊นแถวลี้ แถวละปูน แถวบ้านโฮ่ง แถวหลายตี้หลายตาง แม่วาง หางดง ตังหลายนี่ ก็ขอบคุณทุกท่านทุกคนตี้ได้ฟัง ตังปู๊นแถว ตังเจียงแสน ตังแม่ออน เจียงแสน จะปู๊นนะ เปิ้นฟังกั๋นหลายคนอยู่ โอ้ เปิ้นโทรมาหาบ่อย ก็ขออนุโมทนาตวยเน่อแม่เน่อ ตี้อยู่ตางเจียงแสน ตางแม่ออนตังหลาย ดอยสะเก็ดปู้นน่ะ สันก๋ำแปงนะฮะ หลายตี้หลายแห่งหลายตาง ก็ป้อหนานก็ขอยกมือ 10 นิ้ว อนุโมทนาตวยตี้ได้ฟังสถานีคลื่น 104.50 นะครับ ตี้ป้อหนานจัดรายการนะครับ ทุกวันอาทิตย์เน่อ วันนี้ยกมือ 10 นิ้วไหว้สาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า สิ่งศักดิ์สิทธิ์ตังหลาย องค์เทพองค์เจ้า จุ๊ต๋นจุ๊องค์เน่อ ปกปักฮักษาป้อแม่ปี้น้อง ท่านผู้ฟังแฟนรายการทุกท่านทุกคน อาทิตย์หน้าปะกั๋นใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ที่จบไปแล้วนั้นเป็นรายการสะป๊ะสาระล้านนา ดำเนินรายการโดยพ่อหนานไกรสร ข่าวสารเพื่อการประชาสัมพันธ์ งานบุญงานกุศลของวัดพระธาตุดอยสุเทพราชวรวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ได้จัดพิธีเจริญพระพุทธมนต์ สวดสะเดาะนพเคราะห์ พิธีสมโภชพระบรมธาตุดอยสุเทพ และพุทธาภิเษกพระประจำวันนพเคราะห์ จัดงานวันศุกร์ที่ 2 กันยายน พุทธศักราช 2565 โดยกราบอาราธนาพระสงฆ์เถรานุเถระ ช่วงเช้า 9 นาฬิกา 30 นาที เป็นรอบแรก รอบที่ 2 14 นาฬิกาเป็นต้นไป ก็เชิญชวนคณะสงฆ์คณะศรัทธา ณ วัดพระธาตุดอยสุเทพราชวรวิหาร ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เริ่มในพิธี 9 นาฬิกาเป็นต้นไป จนแล้วเสร็จในภาคบ่าย ก็เป็นงานบุญงานกุศล เชิญท่านร่วมงานนี้โดยพร้อมเพรียงกัน นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็น